สวัสดีพี่น้องทุกคนทุกท่านที่เข้ามารับชมรับฟังแนวทางจ้า เข้ามาแล้วฝากกดติดตามฝากกดไลค์ด้วยละกันเนาะ สำหรับพี่น้องท่านใดที่เข้ามาติดตามรับชมแนวทางใหม่ๆ ก็อย่าลืมกดติดตามไว้ กดสั่นกระดิ่งไว้นำจ้า เพื่อสิได้บ่พลาดแนวทางที่ลงให้จ้า มาพบกับแนวทางหุ้นจีนสบายจ้า แนวทางวันที่ 21 วันอังคาร เดือน 4 เมษา 2569 จะมาพบกับแนวทางของแอดจอยตามเคยจ้า เอา สำหรับหุ้นจีนของเฮาตามลุ้นกันต่อเนาะ สำหรับแนวทางหุ้นของเฮามื้อนี้จ้า สำหรับแนวทางหุ้นจีนมื้อนี้ก็บ่มีผลสรุปให้เนาะ ล่าสุดนี่ลงให้บ่ฮู้ว่าให้ตัวใด บ่ฮู้ว่าลงให้วันที่เท่าใด จำบ่ได้แล้ว เพราะว่าหลายมื้อ ช่วงสงกรานต์กลับบ้านบ่ได้ลงแนวทางให้หลายมื้อกันเลยทีเดียวเนาะ มื้อนี้ก็ตามลุ้นกันต่อจ้า แนวทางสิมาให้ตามสูตรหรือบ่ อันนี้ก็รอลุ้นจ้า ก่อนสินำไปเป็นแนวทางก็เปรียบเทียบพิจารณาวิเคราะห์กันเบิ่งก่อนจ้า มีตัวมักค่อยตาม บ่มีตัวมักก็สามารถปล่อยผ่านได้เนาะ แนวทางมีเข้าแล้วก็มีหลุดจ้า สำหรับแนวทางหุ้นจีนของเฮามื้อนี้ลุ้นต่อรอบเช้า แนวทางเด่นให้ 7 6 วิ่งรูดจ้า สำหรับแนวทางมื้อนี้ก็เอาผลล่าสุดเนาะ ผลล่าสุดก็คือวันที่ 20 มาคำนวณหาเลขเด่นของวันที่ 21 จ้ะ แนวทางก็สิอยู่ประมาณนี้เนาะ หุ้นจีนรอบเช้าเมื่อวานน่าสิออก 478 เนาะ ล่าง 36 รอบบ่ายน่าสิออก 675 33 เนาะ สำหรับหุ้นจีน จับคู่เด่น 7 73 37 72 27 74 47 75 57 78 87 รอบบ่ายเด่นให้ 3 และ 2 สายวิ่งมักตัวใดชอบตัวใดวิ่งรูดได้จ้ะ จับคู่ 3 ตัวเน้นจ้ะ รอบบ่ายเน้น 28 82 26 62 38 83 35 53 รอบเช้าเน้นไป 64 46 63 36 74 47 75 57 จ้ะ สำหรับหุ้นจีนของเฮามื้อนี้ ตามนี้เลย มักตัวใดชอบตัวใดนำไปเป็นแนวทางได้จ้ะ คอยมาปังๆ เด้งๆ เต็มๆ เช้าบ่าย บนล่างละกันเนาะ เอา โชคดีกันทุกคนทุกท่านจ้ะ ไว้เจอกันใหม่คลิปหน้าจ้า